హలో అండి, నమస్తే. వెల్కమ్ టు అవర్ ఛానల్. నేను మీ కోకిల సంజయ్. ఈరోజు ఈ వీడియోలో ఒక అద్భుతమైన వీడియోతో మీ ముందుకు వచ్చేసానండి. ఆ వీడియో ఏమిటంటే, కొన్నిసార్లు వాతావరణంలో మార్పులు జరిగినప్పుడు మన శరీరం సహకరించకపోవటం వలన, అంటే ఈ వింటర్ సీజన్లో డి విటమిన్ తగ్గడం వలన, మనం ఎక్కువగా వాటర్ తీసుకోకపోవటం వలన మనలో అనేక రకాలుగా, అంటే మన బాడీలో కొద్దిగా ఇమ్యూనిటీ తగ్గి వాతావరణంలో మార్పులు జరిగినప్పుడు మన శరీరంలో జలుబు, దగ్గు, గొంతు నొప్పి, ఆ తర్వాత జ్వరం, ఇలా అనేక రకాల సమస్యలతో బాధపడుతుంటాం. అలాంటప్పుడు మన ఇంట్లో ఉన్న వాటితోనే మనము ఈజీగా వాటికి చెక్ పెట్టేసుకోవచ్చండి. మరి ఆలస్యం చేయకుండా ఇప్పుడు ఆ చిట్కా ఏమిటో చూసేద్దామా? ముందుగా అయితే ఒక పాత్రని తీసుకొని మనం ఎంతమందికి అయితే ప్రిపేర్ చేసుకుంటున్నామో అన్ని గ్లాసుల వాటర్ని అయితే యాడ్ చేసుకోవాలి. మనం తాగే క్వాంటిటీని బట్టి మనం తయారు చేసుకోవచ్చండి. మినిమం అయితే నేను నలుగురికి చేసుకుంటున్నాను కాబట్టి 4 ఫుల్ గ్లాసులను అయితే ఇందులో యాడ్ చేసుకున్నాను. ఒక 5 మినిట్స్ బాయిల్ అయిన తర్వాత ఇప్పుడు మనం మెయిన్ ఇంగ్రీడియంట్స్ని అయితే యాడ్ చేస్తున్నాము. ఇందుకోసం అయితే ముందుగా జీలకర్రని 1 టేబుల్ స్పూన్ తీసుకున్నాను. ఈ జీలకర్ర ఎందుకు వేస్తున్నామంటే జీర్ణ వ్యవస్థ మెరుగుపరచడంలోనూ, జలుబు టైంలో ఇలాంటి ప్రాబ్లమ్స్ రాకుండా ఉండేందుకు జీలకర్ర ఎంతో ఉపయోగపడుతుంది. ఆ తర్వాత మిరియాలు తీసుకున్నాను. ఈ మిరియాలని కూడా కచ్చా పచ్చాగా దంచుకొని ఇందులో యాడ్ చేసుకున్నాను. దగ్గు, జలుబు, జ్వరానికి మంచి ఫలితాన్ని ఇస్తుంది. ఇన్ఫెక్షన్ స్టార్ట్ అయ్యేటప్పుడు బ్యాక్టీరియా పెరగకుండా చేస్తుంది. ఆ తర్వాత లవంగాలు తీసుకుంటున్నాను. ఇవి 10 అయితే తీసుకున్నానండి. అంటువ్యాధుల్ని అడ్డుకునే గుణం ఈ లవంగాలకి ఎక్కువగా ఉంటుంది. రోగ నిరోధక శక్తిని ఎక్కువగా ఇస్తుంది కాబట్టి ఈ లవంగాల్ని కూడా యాడ్ చేస్తున్నాను. ఆ తర్వాత ఇందులో పట్టా తీసుకుంటున్నాను, అంటే దాల్చిన చెక్క. యాంటీ ఆక్సిడెంట్స్ ఎక్కువగా ఉండటం వలన వీటిని యాడ్ చేసుకుంటున్నాను. అంతేకాకుండా మంచి సువాసన కూడా ఉంటుంది కాబట్టి ఇందులో యాడ్ చేసుకుంటున్నాను. ఆ తర్వాత యాలకులు కూడా ఇందులో యాడ్ చేస్తున్నానండి. ఈ యాలకులను అయితే కొద్దిగా ఈ విధంగా వీడియోలో చూపిస్తున్నట్లుగా 3 తీసుకొని కొద్దిగా ఒలుచుకొని ఇందులో యాడ్ చేసుకుంటున్నాను. బాయిల్ అవ్వడం కోసం అయితే గొంతు నొప్పి ఉన్నప్పుడు ఇది బాగా మంచి రిలాక్సేషన్గా ఉంటుంది. ఆ తర్వాత వాముని తీసుకుంటున్నాను. ఇందులో యాంటీ ఫంగల్ ప్రాపర్టీస్ ఎక్కువగా ఉండటం వలన మన బాడీలో ఉన్న చెడ్డ బ్యాక్టీరియాలని, అంటే కడుపులో ఉన్న నులి పురుగుల్ని బయటికి వెళ్ళేలా చేస్తుంది కాబట్టి వామ్ని యాడ్ చేస్తున్నాను. ఆ తర్వాత పసుపు. ఈ పసుపుకి క్రిములను నశింపచేసే శక్తి ఎక్కువగా ఉంటుంది. అంతేకాకుండా సీజనల్గా వచ్చే ఇలాంటి అనేక రకాల సమస్యల నుండి మన బాడీని కాపాడుతుంది కనుక ఇందులో అనేక రకాల గొప్ప ఔషధాలు ఎన్నో ఉన్నాయి కాబట్టి పసుపును కూడా యాడ్ చేస్తున్నాము. ఆ తర్వాత అల్లముని కూడా మనం 1.5 ఇంచ్ వరకు తీసుకొని దీన్ని మనం వాటర్లో బాగా అబ్జర్వ్ అవ్వడం కోసం అయితే ఈ విధంగా తురుముకొని ఇందులో యాడ్ చేసుకోవాలి. అల్లంలో మనకు ఎప్పుడైనా సరే అన్ఈజీగా ఉన్నప్పుడు, ఒళ్ళు నొప్పులు ఉన్నప్పుడు బాగా పనిచేస్తుంది. వాంతులు, వికారాలను కంట్రోల్ చేస్తుంది. మనకి ఎప్పుడైనా సరే తలనొప్పి ఎక్కువగా ఉన్నప్పుడు మన మైండ్ అలర్ట్గా ఉండటం కోసం అయితే అల్లం టీ కానీ అల్లం వాటర్ కానీ మనం బాయిల్ చేసుకొని తాగొచ్చు. ఆ తర్వాత తులసి ఆకులు జీర్ణాశయంలో వచ్చే అనారోగ్య సమస్యలన్నిటికీ కూడా, అంటే జీర్ణశక్తి మెరుగుపరచడానికి చాలా ఒక గొప్ప ఔషధంగా పనిచేస్తుంది. మన శరీరంలో ఉన్న విష వ్యర్థ పదార్థాలను తొలగించి మన కాలేయం, ఊపిరితిత్తులకు ఒక మంచి రక్షణలాగా ఉంటుంది. ఇప్పుడు మీరు చూస్తున్నారు కదండి, ఇదైతే ఐఎంసి వాళ్ళది శ్రీ తులసి డ్రాప్స్ అండి. ఈ డ్రాప్స్ కనుక మీరు ఈ కషాయం ఏది కూడా ఒకవేళ మీకు వీలు లేదు, టైం లేదు చేసుకోవడానికి అని అనుకునే వాళ్ళు కనుక ఈ డ్రాప్స్ని ప్రతి ఒక్కరూ కూడా వారి వారి ఇళ్లలో పెట్టుకొని మనకి ఎప్పుడైనా సరే ఇలాంటి సందర్భం వచ్చినప్పుడు, అంటే జలుబు, దగ్గు, జ్వరం ఇలా వచ్చినప్పుడు మనం వేడి నీళ్ళల్లో ఈ డ్రాప్స్ వేసుకొని తాగితే చాలా రిలాక్సేషన్ ఉంటుందండి. ఇప్పుడు మీరు చూస్తున్నారు కదా, ఈ పసుపు డ్రాప్స్ అనేది కూడా శ్రీ హల్దీ అనేది ఐఎంసి వాళ్ళదే అనమాట. ఈ పసుపు డ్రాప్స్ కూడా మనము పాలల్లో కానీ హాట్ వాటర్లో కానీ వేసుకొని తాగామంటే చాలా రిలాక్సేషన్ ఉంటుందండి. మేము గత ఒక 2-3 ఇయర్స్గా మేము ఇదే డ్రాప్స్ని రెగ్యులర్గా కంటిన్యూ చేస్తున్నాము. తులసి డ్రాప్స్ అయితే కనుక రెగ్యులర్గా వాటర్లో 1 లీటర్ వాటర్కి అయితే 2-3 డ్రాప్స్ వేసుకొని రెగ్యులర్గా తాగుతున్నామండి.
అనుకోండి మనకి ఎలాంటి ఇన్ఫెక్షన్స్ ఉన్నా సరే, అంటే త్రోట్ ఇన్ఫెక్షన్స్ అయితే రెగ్యులర్గా అప్పుడప్పుడు వస్తూ ఉంటాయి కదా, సో అలాంటి ప్రాబ్లమ్స్ నుండి మనకి పూర్తిగా రిలాక్సేషన్ వస్తుందన్నమాట. సో మేమైతే వాడుతున్నామండి. మీకు ఎవరికైనా కూడా సరే ఒకవేళ ఇంట్రెస్ట్ ఉంటే మీకు కూడా ఉపయోగపడుతుంది కదా అని చెప్పి షేర్ చేశాను అనమాట. సో చూస్తున్నారు కదా, ఇలా ఇప్పుడు నేను చూపించిన ఈ ఐటమ్స్ అన్నిటినీ కూడా వేసుకున్న తర్వాత మనం ఇందులో కొద్దిగా బెల్లంని కూడా యాడ్ చేసుకోవాలన్నమాట. ఒక 2-3 స్పూన్స్ అయితే, ఎందుకంటే బెల్లం అనేది ఒక మంచి ఐరన్ మన శరీరానికి ఇస్తుందండి. అంతేకాకుండా ఇప్పుడు వేసినటువన్నీ కూడా మనకి కొద్దిగా చేదుగా ఉంటాయి కదా, సో పిల్లల నుండి పెద్దవాళ్ళు తాగడానికి కూడా కొంచెం ఇబ్బందిగా ఉన్నప్పుడు మనం ఇందులో హనీ కానీ బెల్లంని కానీ మనం యాడ్ చేసుకోవచ్చు అనమాట. నేనైతే బెల్లంని యాడ్ చేశాను. ఇంకా ఇప్పుడు మీరు చూస్తున్నారు కదా, సిమ్లోని ఈ వాటర్ అంతా కూడా దాదాపుగా మనం ఒక 20 నిమిషాల వరకు కూడా మనం బాయిల్ చేసుకోవాలండి. 1 గ్లాస్ వాటర్కి అయితే 1/2 గ్లాస్ వచ్చే విధంగా, అంటే మనం సగానికి సగం పూర్తిగా బాయిల్ అయ్యి తగ్గేంత వరకు కూడా మనం బాగా బాయిల్ చేసుకున్నామంటే ఇప్పుడు మనం చేసిన ఈ ఐటమ్స్ అన్నీ కూడా వాటర్లో పూర్తిగా అబ్జర్వ్ అయ్యి వాటిలో ఉన్న ఔషధ గుణాలన్నీ కూడా మనకి ఒక లిక్విడ్గా తయారవుతాయి. చూస్తున్నారు కదండి, ఈ విధంగా మనకి పూర్తిగా బాయిల్ అయిన తర్వాత ఇప్పుడు మనం వీటిని ఫిల్టర్ చేసుకొని మనకి గ్లాసుల్లో సర్వ్ చేసుకోవాలి. ఈ కషాయం అనేది 2 ఇయర్స్ పిల్లల నుండి కూడా పెద్దవాళ్ళ వరకు కూడా తీసుకోవచ్చు. జలుబు దగ్గు ఎక్కువగా ఉన్న వాళ్ళైతే రోజుకి ఎంటీ స్టమక్లో ఉదయం సాయంత్రం గనక తీసుకున్నామంటే చాలా త్వరగా నయమైపోతుందండి. ఐ హోప్ ఈ వీడియో మీకు అందరికీ కూడా ఎంతగానో నచ్చిందని, ఉపయోగపడుతుందని అనుకుంటున్నాను. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేసి, షేర్ చేసి, సబ్స్క్రైబ్ చేశారంటే, అలాగే పక్కనే ఉన్న బెల్ బటన్లో ఆల్ ఆప్షన్ కనుక క్లిక్ చేశారంటే ఇలాంటి మరెన్నో వీడియోస్ అంతా మీకు నోటిఫికేషన్లో వస్తాయండి. మరొక మంచి వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు